హలో అందరికీ. రీసెంట్గా మా సిస్టర్ యూఎస్ వెళ్తున్నప్పుడు సెండ్ ఆఫ్కి ఒక మెమరబుల్ గిఫ్ట్ కోసం చాలా వెతికాను. దెన్ ఐ కేమ్ అక్రాస్ దిస్ ఇన్స్టా పేజ్ కాల్ సర్ప్రైజ్ స్టేషన్. వీళ్ళ దగ్గర ఒక కస్టమైజ్డ్ హ్యాంపర్ ఆర్డర్ చేశాను. ఎగ్జాక్ట్లీ నా రిక్వైర్మెంట్కి తగ్గట్టు చాలా యూనిక్గా బోర్డింగ్ పాస్ మీద మా సిస్టర్ నేమ్ అండ్ పాస్పోర్ట్ యాజ్ అ గ్రీటింగ్ కార్డ్ ఇలా చేశారు. షీ గాట్ సో సర్ప్రైజ్ టు సీ దిస్ లవ్లీ హ్యాంపర్. వీళ్ళ దగ్గర యూనిక్ హ్యాంపర్స్ మాత్రమే కాదు, వెడ్డింగ్ ట్రోజియాలో వీళ్ళు ఎక్స్పర్ట్స్. లైక్ ఎంగేజ్మెంట్, శ్రీమంతం ఇలాంటి ఫంక్షన్స్కి డెకరేషన్స్ ప్లేట్స్ వీళ్ళ దగ్గర ఉన్నట్టు ఎక్కడా చూసి ఉండరు. అండ్ దే ఆల్సో ఆఫర్ వెరీ యూనిక్ బెలూన్ అండ్ ఫ్లవర్ డెకరేషన్ సర్వీసెస్. అంతేకాదండోయ్, రిటర్న్ గిఫ్ట్స్ ఫర్ బర్త్డేస్, పూజాస్ ఆర్ ఎనీ ట్రెడిషనల్ ఈవెంట్స్కి గిఫ్టింగ్ కోసం డూ చెక్అవుట్ దేర్ పేజ్. సింపుల్గా చెప్పాలంటే ఇట్స్ వన్ స్టాప్ డెస్టినేషన్ ఫర్ ఆల్ యూర్ సెలబ్రేషన్స్. యూఎస్లో ఉన్న వాళ్ళు మీ ఇండియన్ ఫ్యామిలీ అండ్ ఫ్రెండ్స్ కోసం యూ కెన్ ఆల్సో ఆర్డర్ ఫ్రమ్ దెమ్.